మొన్న ఎప్పుడో వీడియో చూశానండి, ఒక వీడియో. అతను వ్యక్తి యవ్వన వయసులో ఉన్నాడు, చేతి నిండా ఉంగరాలు ఉన్నాయి, మంచిగా మెడలో గోల్డ్ చైను, హడావుడి, మంచి హడావుడిగా ఉంది. అతడంట డబ్బు ఎలా సంపాదించాలో క్లాసులు చెప్తాడంట. నేను ఒక ఎగ్జాంపుల్ చెప్తాను, మీరు వినండి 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 అన్నాడు. ఏంటో బాబా, నేను సరే చూద్దాము ఏడు చెప్తున్నాడు, ఈ లోకం తీరు, లోకం పోకడు ఏటో చూద్దామని చూసినాడు హడావుడేంటో. ఏంటంట, వెంటనే అతని నెంబరు ఆ ఎదురుగుండా యాంకర్కి ఫోన్ చేయమని చెప్పాడు. ఆ ఎదురుగుండా యాంకరు ఇతని నెంబర్ తెలుసు కాబట్టి ఫోన్ చేసింది ఆ అమ్మాయి. ఫోన్ నొక్కగానే ఒక రింగ్ టోన్ వచ్చింది. ఏం వినబడింది చూడండి అన్నాడు. ఏం వినబడిందంటే మనీ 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 మనీ. ఆ రింగ్ టోన్ ఏంటంట, మనీ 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 రింగ్ టోన్. మనీ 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 రింగ్ టోన్. ఏంటిది అంటే అంటున్నాడు, నాకు రోజుకి 150-200 ఫోన్ కాల్స్ వస్తాయండి. ఆ నిమిషానికి ఒక కాలు, 5 నిమిషాలకు ఒక కాల్ వస్తుంది. ఆ కాల్ వచ్చినప్పుడల్లా డబ్బు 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 అని నన్ను గుర్తు చేస్తుంటది. అదండి మీరు ఫాలో అవుతున్న టిప్ ఏంటి, అది మాకు రివీల్ చేస్తారా మా వ్యూవర్స్ కి? మీరు లైవ్ లో అవుతున్నారు కాబట్టి ప్రేక్షకుల కోసం నేను యాక్చువల్లీ టిప్స్ ఎక్కువ చెప్పనండి. ఎందుకంటే నేను హైలీ డిజైనర్ గా ప్లాన్ చేస్తాను. ఇది ఇంటర్నేషనల్ టెక్నిక్స్ అనమాట, నా స్టాండర్డ్స్ అన్ని. సో నా క్లాసెస్ లో వర్క్ షాప్ లో ఎక్కువ చెప్తూ ఉంటాను. ఒక్క టిప్ అయితే చెప్తానండి. ఒకసారి మీరు నా నంబర్కి కాల్ చేయండి, లైవ్ లో ప్రేక్షకులకి అందరికీ అర్థమవుతుంది. మనీ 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 మనీ. ఏంటి స్పెషల్ రింగ్ టోన్ అనుకుంటున్నారా? 24/7 గుండెల్లో మీ బ్లడ్ లో ఇంకిపోవాలన్నమాట డబ్బు. నాకు రోజుకి 200 కాల్స్ వస్తాయి. 200 కాల్స్ వచ్చినప్పుడల్లా మనీ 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 అంటున్నప్పుడల్లా నా దాంట్లో ఒక వైబ్రేషన్ వస్తూ ఉంటుంది. నా స్టూడెంట్స్ కూడా ఇదే రింగ్ టోన్ పెట్టుకోమంటాను. ప్రేక్షకులకి నేను ఇచ్చే బ్యూటిఫుల్ టిప్ ఇప్పుడు ఇంటర్నేషనల్ స్టాండర్డ్స్లో ఉంటాయండి. నా కాన్సెప్ట్ కూడా హైలీ డిజైన్డ్ అనమాట. అంటే డబ్బు సంపాదించాలి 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 సంపాదించాలని నన్ను గుర్తు చేసి రెచ్చగొడుతుంటుంది. ఇది పనికిమాలిన ఆలోచన. చూసారా, వీళ్ళు సంఘ సంస్కర్తలు, వారిని కూర్చోబెట్టి ఈ ఛాలెంజ్ వాళ్ళు డబ్బు సంపాదించుకోవడం కోసం, టీఆర్పీ రేట్ల కోసం, వాళ్ళ పబ్లిసిటీ కోసం వాళ్ళని సెలబ్రిటీలు చేసి మనకు చూపిస్తున్నారు. అది చూడడం దరిద్రం అంటే చూసిన మనం కూడా అదనమాట, అలాగుంటుంది. వాక్యము మీ యొక్క కంఠభూషములుగా తగిలించుకోండి, మీ చేతులకు నడికట్టులుగా పెట్టుకోండి, మీ ద్వారబంధముల మీద పెట్టుకోండి అని అంటే లోకం ఏం బోధిస్తుంది? డబ్బు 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 డబ్బు. ఇప్పుడు ఈరోజు ఏం రాయాలమ్మా? కొత్తలు కట్టించుకున్న వాళ్ళందరూ ద్వారబంధాల మీద డబ్బు సంపాదించు, నేనును నా ఇంటి వారును యెహోవానే సేవించదమని మనము దేవుని గృహమును రాసుకోవాలి. కానీ లోకం ఏం రాస్తుందండి? గుమ్మం నుంచి బయటికి వెళ్ళేటప్పుడు అంట అది గుమ్మం మీద రాయాలంట, డబ్బు సంపాదించుకొని రా. మళ్ళీ గుమ్మంలోకి వచ్చేప్పుడు ఎంత డబ్బు తెచ్చావు? జాగ్రత్త గమనించండి, లోకం అదే నేర్పిస్తుంది. కానీ దేవుడి వాక్యం ఏం చెప్తుంది? సంతుష్టి సహితమైన దైవభక్తి లాభసాధకం. కంటెంట్మెంట్ ఆఫ్ లైఫ్ ఈజ్ వెరీ యూస్ఫుల్, వెరీ డిలైట్ఫుల్. ఇట్ ఈస్ గుడ్ ఫర్ యువర్ లైఫ్. నేనును నా ఇంటి వారును యెహోవానే సేవించదమని రాసుకోవాలి. జీవము కలిగిన దేవుణ్ణే, ఉన్నవాడు అనివాడు సజీవుడైన దేవుణ్ణే మేము ఆరాధిస్తాం తప్ప మేము నిర్జీవమైన డబ్బుని ఆరాధించము. దేవునికి స్తోత్రం చెప్పండి.